హాయ్ అండి, వెల్కమ్ టు ఇండియన్ ఫ్యామిలీ. ఈరోజు మనం ఎగ్ ఫ్రై ఎలా చేయాలో చూద్దాం. దానికి కావాల్సిన పదార్థాలు: ఎగ్స్ 2 తీసుకున్నాను, కట్ చేసిన ఆనియన్స్, పచ్చిమిర్చి, కరివేపాకు, పచ్చిశనగపప్పు, ఆవాలు అండ్ జీలకర్ర, ఇంకా కూరకు చేయడానికి సరిపడా ఆయిల్, పసుపు, ఉప్పు, కారం. ఇంకా ప్రాసెస్లోకి వెళ్దాం. స్టవ్ మీద ప్యాన్ పెట్టుకున్నాను వెలిగించి. ప్యాన్ హీట్ అయిన తర్వాత ఆయిల్ వేసుకుందాం. ఆయిల్ వేడెక్కింది. ఇప్పుడు మనం కొంచెం జీలకర్ర, లైట్గా ఆవాలు, ఇంకా పచ్చిశనగపప్పు తాలింపుకి వేస్తున్నాను. కొంచెం కరివేపాకు, తాలింపు వేగిన తర్వాత పచ్చిమిర్చి యాడ్ చేసుకోవాలి. పచ్చిమిర్చి వేగిన తర్వాత ఆనియన్స్ వేసుకోవాలి. ఒకసారి ఇలా కలుపుకోండి. ఇందులో కొద్దిగా పసుపు వేసుకోండి. కలపండి. లైట్గా సాల్ట్ యాడ్ చేయండి. మనం సాల్ట్ యాడ్ చేస్తే అవి కొంచెం తొందరగా మగ్గుతాయి అన్నమాట. ఆనియన్స్ లైట్గా సాల్ట్ యాడ్ చేసా. కలపండి. ఈ ఉల్లిపాయలు బాగా ఫ్రై అవ్వాలి. ఒక 10 minutes ఉందాం, ఇవి బాగా ఫ్రై అవుతాయి. ఆనియన్స్ ఇంకో చూడండి బాగా ఫ్రై అయిపోయినాయి. ఇందులో ఇప్పుడు ఎగ్ వేసేద్దాం. ఎగ్ వేసాను. ఇంకా తిప్పండి దీన్ని. ఓకే, అయిపోయింది. ఇది ఇందాక నేను కొంచెమే సాల్ట్ వేసాను కదా, ఇప్పుడు ఇంకొంచెం సాల్ట్ వేయండి. సాల్ట్ వేస్తున్నాను. పడింది. కారం కూడా వేస్తాను. రుచికి సరిపడా కారం వేసుకోండి.
బాగా కలపండి. ఓకే, ఇంకా స్టవ్ ఆఫ్ చేయండి. అయిపోయింది. స్టవ్ ఆఫ్ చేసుకుంటాం. పాజ్. చూడు, రెడీ అయిపోయింది. బాయ్ బాయ్ ఫ్రెండ్స్.